สุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่ลิงก์สัญญาณออกอากาศหื้อกับญาติโยมศรัทธาสาธุชนตังหลาย ได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ได้น้อมนำเอาธรรมะสารธรรมกำสอนแบบปื้นบ้านล้านนา มาเตสน์เตสนาหื้อกับญาติโยมตังหลาย ได้สดับฮับฟังกั๋นเป๋นประจ๋ำ ซึ่งก็ได้นำเอาธรรมะมาปบมาปะกับญาติโยมตังหลาย เป๋นประจ๋ำ กู้เจ๊ากู้เจ๊าเน่อ ตี้เฮาได้ปบได้ปะกั๋น ตั้งแต่เวลา 6 โมงไปเถิง 7 โมงโดยประมาณ ก็ขอขอบคุณกับทุกท่านตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด พร้อมกั๋นนี้ขอกราบขอบพระคุณ และก็ขออนุโมทนาบุญกับเจ้าของเฟซบุ๊กทุกๆ ท่าน ตี้ได้ฟังแล้วก็กดแชร์ กดไลก์ ส่งสัญญาณกระจายเสียงไปหื้อเปื้อนๆ ญาติปี้น้องในกลุ่มเปื้อนๆ ตี้เฟซบุ๊ก เฟซไลก์ ได้สดับฮับฟังเสียงธรรมะกั๋น วันนี้ญาติโยมตังหลาย ตื่นเจ๊ามาอากาศก็ฮู้สึกจะขมุกขมัวอยู่ แล้วก็ในช่วงนี้ ก็หื้อระมัดระวังแหมเรื่องนึ่งก็คือ ลมฟ้าอากาศเน่อ ตางอีสานตี้เปิ้นลงข่าวลงหยังก็มีพายุมีหยังเข้า ฝนฟ้าตก บ่าเห็บตก ตางบ้านตางเมืองเหนือเฮานี่ก็รออยู่ รอฝน จะไปเอาลมมา จะไปเอาบ่าเห็บมาเน่อ เตวบุตรเตวดาเจ้าตังหลาย ขอเอากับฝนตกลงมาตกดีๆ ดักๆ ดับไฟป่าพ่อง ไล่หมอกควันพ่อง ซึ่งในช่วงนี้ก็ฮู้สึกว่า หลายๆ อย่างจะประเดประดัง บ่ว่าจะเป๋นตางไฟไหม้ป่า บ่ว่าจะเป๋นตางหมอกควัน ควันปิ๊ด ควันหยังต่างๆ และตี้สำคัญก็โรคระบาด มาผสมปนเปกั๋นปะตกปะเสี้ยง เป๋นยุคตี้บ้านเมืองเฮาอยู่ในวิกฤตเน่อ แล้วก็ได้แจ้งได้บอกหื้อกับญาติโยมศรัทธาเฮาเป๋นประจ๋ำ ตลอดจ๋นทุกรายก๋าน ครูบาอาจ๋ารย์เปิ้นก็ได้ย้ำได้เตือนได้นำมาอู้มาเอ่ย หื้อศรัทธานาบุญเฮา ได้เตรียมพร้อมซ้อมใจ๋กั๋น ได้ปฏิบัติต๋นปฏิบัติตั๋ว ในยุคตี้บ้านเมือง ในยุคตี้โลกมนุษย์ เฮาก่ำลังประสบวิกฤตปัญหาต่างๆ โดยเฉพาะโรคตี้ก่ำลังระบาดอยู่ ตางราชก๋านบ้านเมือง เปิ้นก็มีวิธีมีมาตรก๋านตี้จะป้องกั๋น และก็ขอความฮ่วมไม้ฮ่วมมือกับศรัทธานาบุญเฮาทุกหมู่ทุกเหล่าทุกเพศทุกวัย บ่เว้นบ่ไว้ แม้แต่พระเจ้าพระสงฆ์ก็เช่นเดียวกั๋น หื้อระมัดระวัง หื้อร่วมกั๋นป้องกั๋นในภัยพิบัติต่างๆ เหล่านี้เน่อ เพราะฉะนั้นก็หื้อความร่วมไม้ร่วมมือ ปฏิบัติต๋นปฏิบัติตั๋ว แล้วเฮาจะร่วมกั๋นฝ่าฟันวิกฤตปัญหานี้ไป เปื้อความรุ่งโรจน์โชติช่วงชัชวาล เมื่อเหตุก๋ารณ์ต่างๆ มันสงบเรียบร้อยลง วิถีชีวิตของเฮาก็จะดีขึ้น เพราะฉะนั้นก็ขอฝากฝังกับญาติธรรม กับญาติโยมศรัทธานาบุญเฮาเน่อ ได้หื้อความร่วมไม้ร่วมมือ แล้วก็ได้ร่วมกั๋นประพฤติปฏิบัติ โดยเฉพาะในช่วงนี้ก็เปิ้นยังประกาศเคอร์ฟิวอยู่ ประกาศหื้ออยู่บ้านอยู่จอง ประกาศหื้อป้องกั๋นตนป้องกั๋นตั๋วเฮาอยู่ ก็ขอหื้อได้ร่วมมือกั๋นเน่อ เปื้อเฮาจะร่วมกั๋นฝ่าฟันวิกฤตปัญหานี้ไปได้ ในวันนี้ก็จะได้นำเอาพระธรรมเตสนาเรื่องใหม่มาเตสน์เตสนา หลังจากตี้ได้เตสน์ธรรมก้อม ได้เตสน์ธรรมผูกเดี่ยว ได้เตสน์ธรรมมังคละมงคล ในช่วงนี้เปื้อเป๋นขวัญเป๋นก๋ำลังใจ๋หื้อญาติโยมศรัทธาไป ประกอบกับได้นำเอาเรื่องราวต่างๆ มาอู้มาจ๋า ในช่วงยามเจ๊า ญาติโยมศรัทธาก็เหงา ใค่ฟังธรรมเป๋นเรื่องเป๋นราว เป๋นธรรมค่าว วันนี้ได้นำเอาธรรมเรื่องใหม่ เรื่องสุวรรณพรหมมา เอามาเตสน์เตสนาหื้อญาติธรรมญาติโยมตังหลายได้ฮับฟัง เป๋นผูกแรกผูกเก๊าปฐมฤกษ์เน่อ ก็จะเจิญเจริญปอนสาธุชนญาติโยมเฮาได้ฮับฟัง แล้วกำเดียวต๊ายรายก๋านสัก 3-4-5 นาที เฮาก็ก้อยมาอู้หน้าไมค์ ก้อยมาอู้มาจ๋ากั๋นสักเล็กน้อย ปอควรแก่กาลเวลา โอกาสบัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋ฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมมา ในผูกตี้ 1 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สัตถา เวทะ มะนุสสานัง อะนุตตะโร อะภิสะมุทธัง ปะตัง รักขะ ภะ ภะคะวะติ ปะจาเปนโต ตัสสะ โส ปุทโธ ราชะกะเณ เวฬุวะเน วิหะรันโต โย ภะคะวา ภิกขุนัง กะถัง อารัมภะ กะเถสีติ สาธะโว ฟังดูราโสธุจะนะสัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันพร้อมหน้าอยู่หลายลาม มีใจ๋งามผ่องแผ้ว ฮับศีลแล้วฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ดังจักใค่บอกเล่า หื้อฮู้ข่าวกองดี ต๋ามพระมุนีตี้ไหว้เตสนาไว้เมินมา ว่าคนนานาใหญ่น้อยใจ๋ใฝ่ฮอยฟังธรรม ย่อมจักนำหื้อได้อานิสงส์ใหญ่เจียงคาน ห้าประก๋านผาเสริฐมาบังเกิดในใจ๋ คือกำสอนได้ลับลี้ บ่แจ้งถี่ใจ๋หมาย หรือเป๋นนิยายปี้เปลือก จุ่งหื้อเลือกเอาในบทบาทใด ไปแจ้งมาฟังแท่งหลายตี้ จักฮู้ดีถี่สั้น จ๋ำเมียดมันใส่ใจ๋ ความสงสัยแต่ก่อนเตี้ยงจักผ่อนหายหนี ทิฏฐิมีแต่ไท้เตี้ยงจักได้บางเบา บ่มัวเมาหลายแหล่ หันแจ้งแน่ตางดี กองธรรมมีถูกต้อง บ่ขุ่นข้องหมองใจ๋ ฟังพระไขเมี้ยนแล้ว ใจ๋ผ่องแผ้วมนัสสา อันจักปากร้อยกล้าดหนีเว้นขาดอบาย กั๋นว่าต๋ายกล้าพรากดับจิตจากเมืองคน เตี้ยงเอาตนไปเกิด จั๊นฟ้าเลิศเมืองสวรรค์ ตกคืนวันค่ำเจ๊าบ่โศกเศร้าเคืองขี สวัสดีจื้นจอยสมใฝ่หอยใจ๋หมายต้านตังหลาย น้อยใหญ่จุ่งจ๋ำไว้เป๋นตรา บัดนี้นาจักจี้ได้ฮู้ถี่ต๋ามมีเถิง จาดกดีก่อนเก่าอันนักปราชญ์เจ้าและอาจ๋ารย์ ในโบราณแต่ไท้สืบสืบไว้นำมา ขอมวลศรัทธามวลหมู่จงพร่ำฮู้ยาวไปบัดนี้แลนา กิระดังได้ฮู้มานี้ยังมีในกาละคาบนึ่ง ประตี้ไว้สัพพัญญูโลกวิทูตรัสรู้ ใผบ่อู้ใค่ปาน ได้เล็งหันตุ๊กข์ไหม้แห่งสัตว์โลกไตรสงสาร พระก็สำราญยังอยู่ในแก้วกู่กุฏิ อันมีศรีวิลาสในอาวาสเจตวัน ไก๋เสียงนั้นมีก้องนอกแห่งห้องเมืองใหญ่ มีจื้อไว้ว่าราชคหธานี ยะถา และมีเมื่อใดดังอั้น ตะตา ในกาละยามนั้นเล่า อันว่าเจ้าเจ้าบุญผาย คือเจ้าภิกขุตังหลาย มวลหมู่จุมนุมอยู่โรงธรรม ต่างมาจากกำเป๋นเหตุ เปื้อจักหื้อพระเจ้าเตสน์เตสนา ว่าอาวุโส ดูกราต้านตังหลายเหย หนุ่มเฒ่า อันว่าพระเป๋นเจ้ายอดมุนีสมภารมีมากกว้าง บ่อาจอ้างกณนา เตวดามวลหมู่อินทร์พรหมอยู่เมืองฟ้า สัตว์แหล่งล่าจุมปู ต่างมาจูน้อมไหว้ บ่ว่าตี้ใก้และไก๋ พระก็ไขบอกกล่าวหื้อฮู้ข่าวกองธรรม ดังเจ้าหอคำอ่านหมื่น มีใจ๋จื้นยินดี พระมุนีสอนโผดต่างมาขอบวชปัปปจา สละตัณหากิเลสเข้าสู่เขตนิพพาน พระจินมารโผดแผ่บ่เว้นแว่คนใด ควรอัศจรรย์ใจ๋บ่น้อย คุณพระยอดสร้อยเหล่ารา คนนานาน้อยใหญ่ กันว่าได้ฟังธรรมปีตินำหลายหลาก จุผู้หากโมทนา ภิกขุสังฆามวลหมู่ต่างกล่าวอู้จากั๋น มีเสียงนั้นมีก้องดังรอดห้องแดนไก๋ ก็มีหั้นแลนา ตังสุตวา ในกาละนั้นไส้ พระตี้ไว้สัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกภัยมาร พงสำราญยังจอดอยู่ในยอดกุฏิ โสตัญญาณมีเป่งปอย ได้ยินถ้อยกำจ๋า อันภิกขุสังฆา มวลหมู่ใค่กล่าวอู้หงธรรม พระองค์คำหันเหตุจักควรเตสน์เตสนา จึ่งเสด็จลีลา ยัวริญาติมานั่งเหนืออาสนะ ภิกขุสังฆามวลหมู่จุมนุมอยู่โรงธรรม หันพระองค์คำตี้ไว้มารอดไก๋สัพพัน ลวดปากั๋นดักอยู่บ่กล่าวอู้กำใด รีบเร็วไวก้มกล่าวนบขาบเหล่าสามตี้ พระมุนีสันผ่อแล้วก็ตันต่อปุจฉา ว่า ภิกขเว ดูราภิกขุตังหลาย อันมานั่งใหญ่บ่น้อย ไขกล่าวถ้อยสังจะ หันเฮามาลอดไก๋ลวดยังไว้ บ่เจียรจ๋าจุ่งไข ขีญาบอกกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะนา ตี้นั้นเจ้าภิกขุต๋นองอาจจบฉลาดโวหาร ก็นมัสก๋านก้มเกล้าไขบอกเล่าต๋ามมี พระมุนียอดซอยจึงตอบถ้อยขีญา ว่าปางเฮาลาแต่ไท้ ต๊าวยอดใหญ่หอคำ เขามีใจ๋ดำหยาบกล้า ปองค่ำคาขี้ข้า เฮาได้จ๋ากล่าวจี้ ได้ฮู้ตี้กองดี ทิฏฐิมีแต่ก่อนเขาก็อ่อนวางลง พระพุทธองค์กล่าวแล้วก็ฮับข้าอุบแก้วบ่เจียรจ๋า ตี้นั้นนา เจ้าภิกขุต๋นฉลาดก็อภิวาทนมัสก๋าน ว่าข้าแด่พระทรงญาณเป๋นเจ้า อันว่าจาติเก่าปางหลัง ผู้ข้ายังใฝ่ฮู้ว่ามีอยู่สันใด ขอพระเตสนาไขบอกเล่า ตั้งแต่เก๊าลอดปลาย หื้อผู้ข้าหลายน้อยใหญ่ ได้ฮู้ไขว้ต๋ามมีแด่เต๊อะนา ตี้นั้นพระมุนีต๋นผ่านแผ้ว จึงไขคระอุบแก้วเตสนาว่า อตีเต กิระ ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ เหิงเมินนานนักโสด หลายกัปโกฏิวสา ยังมีเมืองนึ่งนากว้างใหญ่ มีจื้อไว้ว่าจักขิณนคร พระภูธรเจ้าจ๊าง มีจื้ออ้างว่าต๊าวจักขี โขงปุรีแห่งต๊าว ผ่อจุดาวเรืองราย จุมจาวไตไพร่น้อย พ่องจื้นจ้อยเจยบาน พ่องอับผ่านกั้นอยาก ตุ๊กข์ลำบากเคืองขี บางพ่องเป๋นดีมั่งเต้า บ่โศกเศร้าก๋านใด ถัดเวียงใจ๋ไปหนใต้ ยังมีบ้านใหญ่จื้อปาตะคาม คนหลายหลามสะสู่แป๋งบ้านอยู่หยาดยาย ยังมีจายขี้ร้าย มีจื้อไว้ว่าวัจจะสุญโญ บ่ปาโล ไม้มาดเป๋นคนฉลาดตังก๋าน ใผบ่ปานเปียบได้ ก๋านน้อยใหญ่ญิงจาย เต้าขงขวายเลี้ยงป้อเลี้ยงแม่ อันเฒ่าแก่รวยแรง เปียตี้แฝงบ่ขาด มันกึ๊ดขวาดในใจ๋ ว่ากั๋นป้อแม่ต๋ายไปละพราก กูจักลำบากเหลือหลาย คนญิงจายมวลหมู่ เขามีกู้เมียผัว ส่วนว่าตั๋วกูนี้นา อยู่อย่างอี้เอกา ควรแสวงหาเสาะไส้ หาหื้อได้เมียแป๋ง มาฮ่วมแฝงแนบข้าง หื้อสมใฝ่อ้างเจยบาน จายคนผ่านกึ๊ดแล้ว ใจ๋ผ่องแผ้วยินดีก็มีหั้นแลนา ปุณณติวเส กั๋นวันลูนรุ่งเจ๊า จายหนุ่มเนาบ่จารีไปหน้าเตียวตาง เปื้อเซาะหานางยอดซอยมาเป๋นกู้ฮ้อยเมียแป๋ง เซาะแสวงเสี้ยงไขว้ต๋ามเมืองน้อยใหญ่บ้านนอก จะนะขอกนิคมคาม จุมญิงรามแม่ฮ้าง สาวเคินค้างตังหลาย แม่ไม้ยายเป๋นหมู่ กั๋นเจ้าไปสู่จะถาม กั๋นเจ้าไปสู่จะถาม ญิงหลายลามหนุ่มเฒ่า เยียวว่าหั้นนาเจ้า บัดเดี่ยวเขารีบเร็วบ่จ๊า รีบบ่ายหน้าหนีไป เร็วพ่องเร็วไว ซ่อนลี้ไปเสียตี้แดนไก๋ ญิงนำไปเสียไก๋ต๋า ญิงนำหน้ามวลหมู่กั๋นหันเจ้าอยู่หนใด เขาเว้นไก๋บ่ไก๋บ่ฮู้ได้ขีญา สันใดจาดั่งอี้ สุดเสี้ยงตี้ผญา อันจักหายอดซอยมาเป๋นกู้ฮอยเมียดี พระปุรีเมืองใหญ่บ่ห่อนได้สักคน มันจึงหนคืนสู่ยังตี้อยู่เกหา ใจ๋เวว่าไม่เดือดอยู่บ่เหือดนำหน้า สันใดจานี้เล่า ญิงหนุ่มเฒ่าตังหลาย กั๋นเฮาหมายไปสู่ บ่ตันฟู่อู้กำใด เขาก็ไวบ่จ๊า เยียะบิดหน้าเบือนหนี สั่งเป๋นดีจังก้าย หรือว่าเขานายสั่งจา บ่เอาเฮาราเป๋นผัว หรือเขาจักกลัวลำบาก ตุ๊กข์กั้นอยากอับหาน อันว่าก๋านงานนั้นไส้ เฮาบ่ห่อนได้สะต้าน ตังก๋านบ้านญิงใจ๋ บ่อยู่ได้ปังเป่า หรือว่าเฮานี้เล่านานำ บ่มีเงินคำหลายแหล่ เขาจึงบ่แผ่ปิญา เหตุนั้นนาอย่าจ๊ากวนตั้งหน้าเร็วไว ตั้งแต่นี้ไปนั้นไส้ ควรหาหื้อได้เงินคำ มีหน้านำหลายหลาก หื้อมีเงินมากเป๋นแสน บ่หื้อใผดูแควนกล่าวต้าน ว่าอ้ายขี้คร้านหลังยาว จุมญิงสาวหนุ่มเฒ่า ฮู้แล้วเล่าหันมา ล้างปิญาฮักขอดใจ๋น้อมตอดยินดี ก็มีหั้นแลนา ตาโต ปัฏฐายะทัต แต่นั้นไปไปนา จายหนอดลาคนผาน มันกระตำก๋านบ่ขาด บ่ประมาทยามวัน ลางเตื้อมันจักหลับนอน ใจ๋ยังอาวรณ์ตังก๋าน กลัวนอนนานนอนไส้ ก็เอาหมากป๊าวไว้หนุนหัว ย้อนว่ากลัวลืมตื่น กั๋นนอนปิ๊กฟื้นไปมา หมากป๊าวนั้นนาก็กลิ้ง หัวมันก็หลิ่งตกปื้น ก็สะดุ้งตื่นบาดเดียว ก็รีบเร็วบ่จ๊า รีบไปนากระตำก๋าน เหิงเมินนานแต่เล่า ได้ขวบเข้าปอปี๋ เงินคำมี เงินคำมันก็มีหลายหลาก นับแต๊หากเป๋นแสนป๋าย คนญิงใจ๋ มวลหมู่ต่างกล่าวอู้จอมกั๋นว่าตั๋วแห่งมันนั้นไส้ ฮิหอมไว้เข้าของตังเงินทองหลายแล ญิงหนุ่มแก่คนใด สังบ่มีใจ๋จื้นสู้มาเป๋นกู้เมียมันเขา จานั้นเล่าเซ้าพับไขว้ดาวปุรีก็มิหันแลนา ตี้นั้นอ้ายสุญโญขี้ไร้กั๋นหอมเงินไว้นำนา มันก็ไปแสวงหา แถมเล่ายังญิงหนุ่มเนาตังหลาย มันออกผันผายเตียวไต่เซาะพับไขว้บ้านนอกจะนะขอกสีมา พับปะราเมืองกว้าง จุมแม่ฮ้างญิงลาม มีหลายลามใหญ่น้อย ใผบ่ใฝ่ฮอยปิญญา ก๋านมันไปหาจิ้มไก๋ เขาก็ใคร่หัวใส่สะเซ้า เยียะเย้ยกล่าวบ่จ๋าบ่จ๊า แล้วก็มาบิดหน้าเบือนหนี สังเป๋นดีงืดใบ้ บ่ฮู้ได้สันใดจา หรือว่ากูนี้นาผางฮ้าย เขาจึงป้ายหนีไก๋ โบราณไขกล่าวอู้ว่า กั๋นบ่ฮู้หื้อถาม กั๋นบ่งามหื้อยอง เตี้ยงถูกต้องกำจาแลนา ตะต๋าในก๋าละนั้นไส้ อ้ายขี้ไร้สุญโญ ก็ประดับตั๋วป้อแป้ง ผ่อจุแห่งดูงาม เอาสร้อยจามใส่แขน ซุบสอดแหวนนิ้วก้อย ผ้าก้าบ่น้อยกาสี กำมะหยี่มีก้ามาก แล้วออกจากเฮือนต๋น ไปสู่หนวันออกต๋ามบ้านนอกนิคมคาม แสวงหาญิงรามแม่ฮ้าง สาวเคินค้างมวลหมู่ เซาะหาอยู่หลายวัน ป้อยบ่หันจักได้ สุดแต่ญิงขี้ไร้คนใด บ่ห่อนมีใผสักผู้ มาอาสาอยู่เป๋นเมีย มันจึงหนีเสียจากหั้น เตียวเตียวสอดดันไปสู่ยังตี้อยู่แดนไก๋ มันเตียวไปจะใจ๋ก็ไปจวบใส่เศรษฐี สมบัติมีนักโสดหลาย ตื้อโกฏกั๋นนะนา มีต๋าสาขาค้อยนับอ่านร้อย ญิงจายเศรษฐีจักขาย ข้าใจ๊มีบ่ไร้หลายลาม ตังญิงลามหนุ่มเฒ่าสูญโญเจ้าคนผาน กั๋นฮู้ยังข่าวสารบอกกล่าว ก็รีบฟั่งฟ้าวไปถาม เป๋นกำงามบ่เศร้าว่า ดูราป้อเจ้าเศรษฐี เงินคำมีหลายหลาก ข้าใจ๊มากหนานำ ข้าได้ยินกำไปฮอด ว่าต้านจักตอดวางปันขาย ยังมันข้าใจ๊มีแต๊ไส้สันใด ขอจะขายกล่าวอู้หื้อข้าฮู้ต๋ามมี ปู่เศรษฐีนั้นเล่าก็บอกเล่าขี้แยว่า แต่เก๊ามารอดไปว่าข้าจักขายนั้นไส้มีบ่ไร้หลายลาม แต่เป๋นญิงรามบ่น้อยงามซ้อยร้อยยังสาว อายุราว 19 ตั๋วแห่งเจ้าจายราม มาจะถามอยากได้ ญิงข้าใจ๊ต๋าสี ประสงค์มีจุ่งกล่าว หื้อฮู้ข่าวขีญา เจ้าสุญโญก็จะกล่าวจี๊ว่าตั๋วข้านี้กั๋นได้ ญิงข้าใจ๊คนใดจักเอานอนในฮ่วมห้อง บ่หื้อโศกต้องเคืองขี เงินคำมีหลายหลาก บ่หื้อกั้นอยากอันใด ต่างจะใค่กล่าวถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตะตะ ในกาละนั้นไส้ ญิงข้าใจ๊มวลหมู่อันมีอยู่แนะนำ ได้ยินกำโอกาส ยินไม้มาดมองขี อันว่าปู่เศรษฐีจักขายหื้อยังจายผู้นี้ บ่เต๋มใจ๋ตี้จักไป จึงจะขายกล่าวอู้กับเจ้าหมู่เดียวกั๋น ว่ากั๋นจักเป๋นเมียมันดังหมาย ควรจักต๋ายอย่าจ๊า ดีกว่าเป๋นข้าเมียมัน เฮาควรเร็วปันบอกเล่า หื้อเศรษฐีเจ้าต๋ามกำ ญิงหน้านำมวลหมู่ก็ปากั๋นไปสู่ป้อเศรษฐี ไขว่าตี้กล่าวจี๊ ได้ฮู้ถี่ต๋ามราย ว่าแม่นจักขายตั๋วข้าไปไปนานั้นไส้ ขออย่าได้เอาขายหื้อกับจายผู้นี้ ขอขายไปตี้อื่นจักเป๋นภัยตังหน้า ยังดีกว่าไปอยู่จอมเป๋นกู้เมียมัน หรือจักฟันลาบซาเอาไปฆ่ากกแก๋ง ยังบ่กิ๋นแหน่งเมื่อซ้อย ได้เป๋นกู้ห้อยเมียมันแลนา ตะตะ ในกาละนั้นไส้ จายขี้ร้ายสุญโญ มีใจ๋โกโธบ่น้อย เมื่อได้ยินถ้อยกำจ๋าแห่งญิงต๋าเสนอนา หมู่ข้าใจ๊ว่าบ่อยากได้ตั๋วมัน จึงเร็วปันคืนสู่ยังตี้อยู่เกหา ใจ๋โกธาบ่เหือด อกไม่เดือดปานไฟ พิจารณาไปรอดไขว่ ว่าคนน้อยใหญ่ญิงจาย มีหลวงหลายบ่น้อย ต่างมีกู้ห้อยผัวเมีย สันใดเสีย นี้จะกูเซาะหาผับไขว่ บ่ห่อนได้ตี้ไหน จักปะจักอยู่ไปแก่เฒ่า เขาจักเล่านินตา ว่ากูนี้นาผางฮ้าย ญิงแหน่งหน่ายไกลหนี บ่ยินดีใฝ่ห้อยกูนี้ ด้อยผญาเหตุนี้นา อย่าจ๊า ควรเอาไปหน้าเป๋นไป ก๋านข้านิ่งในเมี้ยนแล้ว ก็กลาดแคล้วไปหายังสองขาป้อแม่ แล้วกล่าวแก่กำดี ว่าดูราบุญมีเหย เป๋นเจ้าข้าลูกเต้า ขอลาจากเกหาตี้อยู่ เข้าไปสู่แดนไกล จักไปไหนไปฮู้ ขอป้อแม่อยู่เจยบ้าน บ่ปอนานเนิ่นจา บ่คว่ำหน้ามรณา จักคืนมากราบไหว้ป้อแม่ไท้เดิมอ่อน ส่วนสองผู้ถอนป้อแม่ ได้ยินกำแผ่ไขปาน อกตีบตันบอดน้อย น้ำต๋าย้อยลำไหล เขาแล้วจึงจะไขโอกาส ว่าป้อแม่บ่อาจตัดบาน ลูกจักผันจากห้องไปสู่ตองแดนไก๋ หาวันนะไวเมียแก้ว กันได้แล้วจุ่งคืนมา อันป้อแม่นี้นาก็แก่เฒ่า ก็หวังจักเปิ้งเจ้าบุญมี ลูกจักหนีไปนา เข้าสู่ป่าดงไพร ขอมีใจ๋โจคใหญ่ สมดั่งใฝ่จุประก๋านแด่เต๊อะนา ว่าอั้นแล้วเจ้าหน่อแก้วสุญโญ ก็เอาถงครัวพร้อมไขว่แล้วมาน้อมไหว้ปิต๋า ตางมารดาแม่เจ้า ออกไต่เต้าเตียวตาง ลัดดงขวางห้อมห้วยเหว ลิ่งจ้วยดอยจาน ลางเตื้อมัน ลางเตื้อหัน หมีเสือตั๋วใหญ่เหลือละมอก นางหนีวอกวุยก้าง เต้นยุกย่างไปมา งูสิงสาเห่าหอม งูค้อนก้อม และงูเขียว ราชสีห์เรียว เจ้าป่าออกสอดล่า เป๋นหมู่เสือดาวอยู่แง่ไม้ มันพกไล่กิ๋นกวาง ในดงขวางเถื่อนถ้ำ มีวังน้ำเย็นใส เล็งแลไปต่ำใต้ หันป่าน้อยใหญ่หลายลาม ดอกบัวจามพงออก มีตุ๊กขอกหลายสี เต้าน้ำมีหลายแหล่ แหวกว่ายแผ่เป๋นจุม นกน้อยสู่โหม ป่ายไม้ฮ้องนั่นไขว่ดงดาน เจ้าคนผานสุญโญ บ่ห่อนกั๋วสัตว์ฮ้าย อันเตียวต้องพ่ายหลายลาม ก้อยงมสวามเตียวไต่ ดันป่าไม้ดงรี ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมา ผูกเก๊าปางเมื่อเจ้าสุญโญ เตียวอโขป่ากว้าง อันเป๋นป่าจ๊างเสือหมี จักไปดีจื้นจ้อย หรือต่ำก้อยสันใด ผูกนี้ไขไปแจ้ง ก้อยฟังแท่งปายลูนก่อนแลนา ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังพระธรรมเตสนาสุวรรณพรหมา เป๋นผูกประถมฤกษ์ ผูกตี้นึ่ง จบไปแหมผูกนึ่ง หลังจากตี้ญาติโยมศรัทธาเรียกร้องขอฟังมา เราก็จัดไป โอ้ เมื่อใดตุ๊ลุงจะเอาธรรมเป๋นเรื่องมาเตสน์ ต๋อนนี้ก็ผ่อไป โอ้ ได้มาก็เอามาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง โอ้ ธรรมเตสนาเรื่องนี้ ก็องค์พระผู้มีพระภาคเจ้า ก็ได้ตรัสต๋ามกำอาราธนาของภิกขุสังฆา ภิกขุสังฆเจ้า ตี้ขอหื้อองค์พระผู้มีพระภาคเจ้า ได้ตรัสเตสนาเรื่องราวในอดีตกาลตี้ผ่านมาหื้อได้สดับฮับฟัง พระองค์ก็ได้ยกเอาเรื่องของสุวรรณพรหมามาเตสน์เตสนา ดังตี้เปิ้นกล่าวไว้ว่า ยังมีในสมัยกาละคาบนึ่งปางเมื่อองค์พระผู้มีพระภาคเจ้าของเฮา ยังพงสำราญผายแผ่โผดผายสรรพสัตว์ตังหลาย อยู่ในแก้วกู่กูดี ในเจตวันมหาวิหาร ในขณะนั้นนอกเมืองก็มีเมืองเมืองนึ่งจื้อว่าราชคหธานี ในเมืองราชคหธานีนี้ก็เป๋นบ้านเป๋นเมืองตี้จุ่มเนื้อเย็นใจ๋ เป๋นบ้านเป๋นเมืองตี้เจ้าบ้านเจ้าเมืองปกครองบ้านจองหอเฮือน โดยทศพิธราชธรรม แล้วพระองค์ก็ได้เตสน์เตสนา ยกเอาเรื่องเก่าอดีตจาติปางก่อน มาอู้มาจ๋าว่ามีเมืองแห่งเมืองนึ่ง จื้อว่าเมืองจักขิณนคร เมืองจักขิณนครนี้ก็มีป้อพญาเจ้าเมือง จื้อว่าต๊าวจักขี ต๊าวจักขีนี่ก็ปกครองบ้านเมืองจักขิณนครนี่โดยความร่มเย็นเป๋นสุข เจ้าบ้านเจ้าจองก็มั่งมูลตุ้นเต๊า บ่มีความโศกเศร้าก๋านใด แล้วก็ถัดไปตางใต้เมืองจักขิณะนี่ ก็มีบ้าน บ้านใหญ่จื้อว่าบ้านป่าตะคาม บ้านป่าตะคามนี้ก็มีเจ้าบ้านเจ้าเมืองหลวงหลาย แป๋งบ้านแป๋งเมือง แป๋งหอแป๋งเฮือนกั๋นอยู่หยาดยาย ณ ตี้หั้นก็มีป้อจายคนนึ่งเป๋นจายขี้ไร้ กำว่าจายขี้ไร้นี่ก็คือ ถ้าเป๋นบ้านเฮานี่ก็คนตุ๊กข์ว่าอั้นเต๊อะ มีจื้อว่าเจ้าสุญโญ หรือว่าเจ้าวะสุญโญ ซึ่งเจ้าสุญโญนี่ก็เปิ้นฮ้องว่าหยัง เป๋นคนตี้ฉลาด บ่มีใผตี้จะเปียบจะเตียมได้ ก๋านน้อยก๋านใหญ่ก๋านญิงก๋านจาย สู้หมด ถ้าต๋ามภาษาบ้านเฮาว่า หนักเอาเบาสู้ แล้วก็ยังได้เลี้ยงป้อเลี้ยงแม่ ซึ่งเฒ่าแก่ชะแลแก่ชราลง เป๋นโรคภัยไข้เจ็บมาก็ดูแลเอาใจ๋ใส่ เจ้าสุญโญนี่ก็มากึ๊ดว่า โอ้ เฮาก็ดูแลผ่อกวยป้อแม่เฮามาเฒ่าแก่ลงไปตึงวันตึงวัน บางเตื้อก็เป๋นพยาธิพยำมาแฝง โอ้ ถ้าป้อแม่เฮาต๋ายไปลอ ละจากเฮาไปลอ จะเยียะจาใด เฮาก็จะต้องลำบาก แล้วก็กึ๊ดไปกึ๊ดมา คนตะบ้านตะเมือง บ่ว่าญิงบ่ว่าจายเนี่ย เปิ้นก็มีกู้ เปิ้นก็มีกีม อู้ง่ายๆ ก็คือมีผัวมีเมีย เป๋นกู้ข้างอยู่ตวยกั๋น เป๋นเปื้อนเป๋นฝูง ตี้ปึกษาหารืออู้จ๋ากั๋น เมื่อสุญโญกึ๊ดได้จาอี้ก็ว่า เออ เฮาก็ควรตี้จะไปเซาะหาญิงมาสักคนเนาะ เซาะหาเมียสักคนเต๊อะ เปื้อเอามาฮ่วมเป๋นกู้ข้าง เปื้อตี้จะได้จ้วยกั๋นริร่ำต่ำสร้าง จ้วยกั๋นเซาะว่าหากิ๋น ในขณะนั้น เมื่อกึ๊ดได้จาอี้ ก็บ่รอลิงรอจ๊าหยังนะ กึ๊ดจาใดก็ โอ้ เฮาควรจะไปเซาะหากู้หากีม ก็ออกบ้านออกจองเตียวตางเปื้อไปเซาะหากู้ข้าง เซาะหาเมียแปง ไปเซาะแสวงหาตี้ไหนก็ได้ บ้านน้อยเมืองใหญ่ ต๋ามบ้านนอกขอกนิคม ไปหมด บ่ว่าจะเป๋นแม่ฮ้างนางสาว บ่ว่าจะเป๋นสาวเคิ้นสาวค้าง แม่หยังก็เอาหมดอะ ถ้าไปอู้ไปจ๋ากั๋นนะ แม่ญิงตังหลาย พอฮู้ว่าสุญโญบ่ใค่ได้ ก็ไปเซาะ ปรากฏว่าหันเจ้าสุญโญ เขาตึงบ่ผ่อ เขาตึงบ่อู้ตวยก่อย พ่องก็บ่ก้องหันปบฝั่งโล่นไปมอบ บ่หื้อได้หัน แม่ญิงตังหลายปากั๋นอยู่ตี้ หันตี้ไหนก็หลบลี้หนีไปหมด สุญโญก็มากึ๊ดว่า โอ้ มันเป๋นจาใดกะ กึ๊ดเสี้ยงสุดตี้ผญาปัญญาล่ะ จะไปเซาะหาแม่ญิงมาเป๋นเมียเนี่ย เซาะหาตางใดก็ได้ ก็บ่ได้ มากึ๊ดผ่อตั๋วเก่า เออ บ่ลั้ง เขาบ่ลั้งหันเฮานี่ตุ๊กข์ยากก้า เขาบ่ลั้งหันเฮาบ่มีเครื่องประดับประดาหยังก้า กึ๊ดจาใดก็เลย อ้าว เมื่อเป๋นเช่นนี้ ตั้งใจ๋เซาะก๋านทำก๋านทำงานหนักเอาเบาสู้ เก็บหอมรอมริบไว้ จ๋นได้อันสตุ้งสตางค์มาล้าบ่ล้า เอาบ่าป๊าวมาแป๋งหมอนหนุนน่ะ เพราะว่าอะหยังบ่หื้อมันหลับลึง ถ้าบ่าป๊าวนี่มันนี่อย่า พอหัวปะแล็ดตกหน่วยบ่าป๊าวตกโบ๊ะ สะดุ้งตื่นก็ลุกเยียะก๋านน่ะ โด จ๋นป่านนี้นะ อันนี้สูตรนี้ใจ๊ได้ดีเนาะ ใผตี้ขี้คร้านขี้ก๋านนะ ลองเอาสูตรนี้ไปใจ๊นะ บ่าป๊าวมาแป๋งหมอน พอนอนไปนอนมา มากิ้งหัวตกบ่าป๊าวก็ตื่นลวดลุกเยียะก๋านเลย สุญโญใจ๊สูตรเนี้ยมาใจ๊จ๋นกระทั่งได้ประมาณปี๋นึ่งอะ โอ้ กำนี้ได้มาก็เก็บหอมรอมริบไว้ บ่แต๊ว่าบ่จ๋ำเป๋นแต๊ๆ ก็บ่ใจ๊บ่จ่าย จ๋นได้เงินมาเป๋นแสนนี่เด้อ แสนป๋ายปู้นน่ะ โดยความพากเพียรพยายาม ก็เอาเงินทองนี่ ซื้อนั้นซื้อนี้ใส่พ่อง เครื่องประดับตนประดับตั๋วเด้อ จากนั้นก็เมื่อหอมเงินได้แล้วก็ไปเซาะเตื่อมแถมเข้ามาแหม พอว่าจะมีประหายบดี ก็กึ๊ดใจ๋ได้ เออ ไปเซาะหาแม่ญิง ต๋ามความใฝ่ฝันของตั๋วเก่า เซาะหาบ้านนอกคอกนา เซาะหาตี้ไหนก็เหมือนเก่า ใผก็ตึงมีจิตมีใจ๋ปิยะ ใค่มาคบมาหาเป๋นกู้เป๋นกิม ไปหาตางใดก็เปิ้นก็บ่เอา ล้าบ่ล้าใค่หัวเข้าใส่ กล่าวกำเยาะเย้ย กล่าวกำสบประมาทต่างๆ บิดหน้าหนี เบือนหน้าหนีหมด โอ้ ก็มาเป๋นตี้งืดเยียะใบ้เยียะบอดเนาะ บ่ฮู้จะเยียะจาใด กูนี่หยังมาผางฮ้ายอี้ปะล้ำปะเหลือกา ใผปอบ่ใค่ได้ใค่หานี่ ปะกั๋นก็หันก็โล่นหนีเหีย เยียะจาใด เอ๊ะ แหมอันนึ่งเปิ้นว่า โบราณเปิ้นก็กล่าวว่า เออ กันบ่ฮู้หื้อถาม บ่งามหื้อย่อง ก็ใส่เครื่องประดับเข้าไปแหม เสริมเข้าไป ก็นี่ ซื้อสร้อยคอ ซื้อแหวน ซื้อหยังซุบซอด ปะโต้ นึกว่าเขาจะสนเนาะ ไปแหม ไปเซาะหาแหม ก็บ่มีใผใค่ได้ โอ้ มันเป๋นจาใดปะล้ำปะเหลือ จ๋นกระทั่งได้ยินข่าวว่า ป้อเศรษฐีบ้านนึ่ง เศรษฐีคนนี้มีสมบัติพัสถานนัก มีทาสข้าใจ๊ก็หลาย โอ้ เลยประกาศอะ ขายขี้ข้า ขายข้าญิงข้าจายตี้มาเป๋นขี้ข้าน่ะ เจ้าสุญโญได้ยินได้ฮู้ข่าวสารนี้ก็ฟั่งไปอะ ไปบ้านป้อเศรษฐี จะไปถามซื้อ ถามซื้อข้าใจ๊ข้าทาสของป้อเศรษฐี หมู่ข้าทาสชาวบริพารตี้เป๋นแม่ญิงน่ะ เป๋นแม่ญิงแม่ฮ้างนางสาวได้ยินป้อเศรษฐีอู้จ๋าตึงสุญโญ โอ้ แตนตี้จะยินดีตี๋ขา เขาซ้ำ มีใผใค่ไปสักคน ซ้ำไปบอกไปกล่าวไปอู้กั๋นว่า โอ้ ก็ได้ไปเป๋นเมียปู่สุญโญนี่ขอต๋ายเต๊อะโล เลยไปบอกหื้อป้อเศรษฐี ป้อเศรษฐี ข้าเจ้าเขาตังหลายบ่ไปเน่อ ถ้าจะเอาไปฆ่าไปแก๋งก็เอาไปฆ่าไปแก๋งดีกว่า ดีกว่าจะไปเป๋นเมียของเจ้าสุญโญนี่ สุญโญได้ยินก็ปวดหัวโขดแล้วครับนี่ โห มันเป๋นจาใด เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นว่า ตกลงแล้วสุญโญจะหาผัว หาเมียได้หรือไม่ ใผจะมาเป๋นกู้ เหตุก๋ารณ์บั้นไปตังหน้าจักเป๋นจาใด ติดต๋ามฟังกั๋นเน่อ ผูกนี้เป๋นผูกแรกปฐมฤกษ์อยู่ ก่ำลังเข้าเค้าเรื่องราว ยังค้างแหมหลายผูกอยู่ โอ้ ธรรมเรื่องนี้มีตึงหมดตึงมวลกั๋นอยู่ 18 ต๋อน 18 ผูกกั๋น ก่ำลังได้ผูกนึ่งเน่อ ก็ก้อยถ้าฟังไป เตสน์ไปเตสน์ไป อู้ไปอู้ไป เวลาก็โว้ย จะหมดแหมแล้ว เฮ้อ เหลียวผ่อแคลบแป๊บ โอ้ เหลือเวลาบ่กี่นาทีจะหมดละ ก็เอาไว้เต้าอี้ก่อนเนาะ เข้าสู่โหมดท้ายรายก๋าน ได้อู้ได้จ๋าได้เอ่ยกั๋นก่อน ก่อนตี้มันจะหมดเวลาลง วันนี้ขออนุโมทนาบุญเน่อ ก่อนตี้เฮาจะเปิดหน้าใหม่ ในโอกาสมหาสงกรานต์ปี๋ใหม่ตี้จะมาเถิง ญาติโยมสาธุชนเจ้าข้าตังหลาย เฮาก็ได้มาร่วมกั๋นเป๋นเจ้าภาพปู๋จาไม้ก๊ำไม้สะหลี ปี๋ใหม่เมือง ก็ขอบคุณอนุโมทนาบุญตวย ก็มีหลายต้านหลายคนตะวานี้ก็มาฮ่วม แล้วก็เอาปัจจัยมาถวาย ขอบคุณกับแม่อุ๊ยหม่อนบัวลอย สุดใจ๋ปุกเน่อ ตะวานี้เปิ้นทำบุญบ้านหลานเปิ้น แมลงก็ลวดถวาย แม่อุ๊ยหม่อนเปิ้นฮับสังฆตานตี้เฮาจะถวายงานหล่อพระเจ้า แต่ว่าเลื่อนไป แม่อุ๊ยก็กั๋วเป๋นหนี้ตุ๊เจ้า ก็เลยเอาถวายไว้ฮะ ก็ได้เก็บไว้เน่อ ก็มีของแม่อุ๊ยหม่อนลอย สุดใจ๋ปุก ถวายตึงสังตึงยอด 2,500 บาท แล้วก็วันก่อนนั้นก็มีของโยมแม่อรพิน จำปาทอง อันนี้ฮับยอด 2,000 บาท เปิ้นก็เอามาถวาย แล้วก็มาตานไม้กำตวย ก็ขอขอบคุณตวยทุกท่านเน่อ ส่วนไม้กำ โยมโทรศัพท์มาถาม มีอยู่ก่อ ก็เหลืออยู่ประมาณสักเจ็ดแปดเล่มเน่อ จาก 20 ป๋าย ร่อยหล่อลง ร่อยหล่อลงละ แล้วก็ถามว่าตุ๊ลุงและเยียะใยเปิ้นบ่หื้อไปไหน ก็บ่เป๋นหยัง ตุ๊ลุงก็จะได้ทำพิธีติดจื้อติดหยังหื้อญาติโยมแล้ว ก็เอาไปกำตั้งจิตอธิษฐานแตนป้อออกแม่ออกศรัทธาเน่อ เพราะว่าปี๋นี้ดังตี้เฮาเฮาข้าตังหลายได้ฮู้ เปิ้นประกาศภาวะฉุกเฉิน เปิ้นงดต่างๆ หรือว่าพิธีก็หื้อกระชับเวลาน้อยตี้สุด เปิ้นบ่หื้อไปมั่วสุมจุมนุมกั๋นหลวงหลายเหมือนอย่างกู้เตื้อ เหมือนอย่างกู้ปี๋ ก็อดเอา แต่เฮาก็บ่ละฮีตเก่าประเพณี แม้แต่มาวัดมาวา ตุ๊เจ้าก็งดบิณฑบาตนะ ตี้วัดวังสิงห์คำนี่ก็งดนะ เพราะอะหยังก็ต้องปฏิบัติต๋ามของเปิ้น ตั้งบาตรไว้ กำว่างดนี่บ่ใจ้ว่าบ่ฮับตุ๊หลวงนะ ตั้งบาตรไว้ ศรัทธามาตานฉันข้าวเสร็จก็ใส่บาตรแล้วก็ปิ๊กเลย บ่ต้องมานั่งอู้กั๋นเต๋มวิหารเต๋มศาลาเหมือนกู้เตื้อ ตี้สรงน้ำพระก็ตั้งไว้ มาแผวก็สรง สรงใผสรงมัน ปักตุงของใผของมัน อธิษฐานจิตบอกอี่ป้อมาตานแล้วเน่อ ขันข้าว อี่แม่มาตานเน่อ ก็เมือเลย บ่ต้องไปนั่งรอกั๋น เพราะถ้าหากว่าเฮาจะจัดเหมือนเก่าเหมือนเดิม มานั่งอู้กั๋นเดือดเซ้านั้นบ่ได้ เพราะเปิ้นมีกฎ มันเป๋นกฎหมาย ดีบ่ดีก็จะโดนกั๋นตึงหมู่ฝ่าฝืนกฎหมาย เนี่ย ต้องเข้าใจ๋เน่อ จะไปว่าตุ๊หมู่นี้ บ่ฮู้บ้านบ่ฮู้เมือง กาฮี้เจ้นป้อเจ้นแม่มา แม่นนะ เจ้นป้อเจ้นแม่ มันบ่เกยมีโรคห่าโรคฮา อันนี้อู้กั๋นจ๋นถ่องแกะถ่องแก๋นเน่อ อันศรัทธาบางพ่องก็ลึก โอ้ เจ้นอี่ป้ออี่แม่มาเปิ้นกิ๋นเปิ้นตานหมดอี้ ก็แม่นแล้วนะ ถ้ามันเป๋นภาวะปกตินี่จะตานจะใด ใผตึงบ่ว่า ใผตึงบ่ห้าม แต่มันเป๋นเหตุก๋ารณ์จาอี้ก็เอาใจ๋ซึ่งกั๋นและกั๋น เฮาก็ปฏิบัติต๋ามกำสั่ง ซึ่งตุ๊เจ้าพระเณรหลายวัดครูบาอาจ๋ารย์ก็ทำใจ๋ลำบากนะ ตางผู้บังคับบัญชา บ่ว่าตางคณะสงฆ์ บ่ว่าตางราชก๋าน เปิ้นก็มีกำสั่งออกมาติ๊กๆ หื้องด ถ้าบ่งด แต่ละตี้ก็จะต้องเตรียมความพร้อม นับตั้งแต่มีเจ้าหน้าตี้คอยตรวจวัดไข้ แจกหน้ากาก มีเจลล้างมือเนี่ย แล้วก็จัดสถานตี้หื้ออยู่ต๋ามมาตรฐานตี้เปิ้นสั่งไว้ หื้อนั่งห่างกั๋นเมตรหรือ 2 เมตรเนี่ย มันก็หนักใจ๋อยู่นะ ครั้นเฮาจะงดจ๋นบ่หื้อใผมาก็ลำบาก อันเนี้ยก็ต้องทำความเข้าใจ๋กับญาติโยมศรัทธาเฮาเน่อ ปี๋นี้ปี๋เดียวบ่ดาย แหมบ่กี่เดือนมันก็ป๊น ถ้าเฮาจ้วยกั๋นนะ ตานขันข้าวก็เหมือนกั๋น บ่ต้องไปดาเป๋นขัน เป๋นขัน เป๋นขันเน่อ อัน 10 คนก็ 10 ขัน 20 คนก็ 20 ขันนะ โอ้โห บ่ได้เน่อปี๋นี้นะ บ่ได้ ขอร้อง ขอเมตต๋า บ่ต้องเอานักอะ ปี๋นี้ เอามอกมาหื้อบ่ดีเป๋นพิธี แล้วก็เขียนจื้อเขียนหยังรวมกั๋นหั้น ทำเวลาหื้อมันรวดเร็ว แม้กระทั่งงานศพ จากตี้ไว้ 5 วัน 7 วัน หรือถ้ารวยหน่อยก็ไว้เป๋น 10 วัน เปิ้นก็ขอความร่วมมือหื้อไว้ประมาณ 2-3 วัน ต๋านะ ไปเหี่ยวไปจ๊าก็อย่าไปมาฮ้องนายนั้นนางนี้ บ้านนั้นบ้านนี้ ผู้อำนวยก๋าน ผู้จัดก๋าน สท สแท หยังต่างๆ งด ตุ๊เจ้าแปดต๋นกับผ้าแปดผืนปอ กระชับเวลาให้เร็วที่สุด แล้วสลายตัวให้เร็วที่สุด เพื่อป้องกั๋น บ่กั๋วกั๋นนะ กั๋วนะ ต๋ายเพี้ยๆ เน่อ บางครั้งก็ต้องใจ๊ยาแรง แม้แต่กำอู้กำจ๋ากำแนะนำก็ต้องแรง ถ้าเฮาอู้แบบบ่าเก่าบ่าเดิม ศรัทธาก็ เป๋นหยัง บ่เป๋นหยังนะ เพราะฉะนั้นก็แจ้งทำความเข้าใจ๋กับญาติโยมตังหลายเนาะ คงบ่ได้อู้กั๋นหน้าไมค์ละ เวลาจะหมดแล้วเนาะ วันนี้เตศน์ธรรมหื้อฟังแล้วเนาะ ฉลองศรัทธาเรื่องใหม่มาละ แล้วก็ใผจะฮ่วมบุญกุศลก็ฮ่วมได้ แต่ว่าฮ่วมกั๋นแบบปี๋นี้ก็ทำไปหื้อฮักษาประเพณีน้อยๆ ไว้ ประเพณีไว้ บ่าเก่าก็เอา ใหม่ก็ หยัง เก่าก็บ่ละ อันใหม่ก็เอาผสม แต่ว่ากระชับเวลา ฉะนั้นก็ฝากไว้กับญาติโยมเนาะ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมสาธุชนทุกท่านเนาะ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง